同大家分享盧雲嘅靈心明辨啦，第4章提到閱讀大自然之書，繼續之前嘅分享。上帝的第一語言是大自然。我嘅第一語言就係荷蘭文，但我常常用英文寫作，亦都可以咁樣講。上帝嘅第一語言就係大自然。雖然上帝藉着我哋嗰個古老而長存嘅屬靈典籍啟示佢自己，從四時八節自然循環，上帝嘅作為與旨意係超明彰顯。生與死，栽種與收割，等候並享受新生與復活。我實實在在地告訴你們，一粒麥子不落在地裏死了，仍舊是一粒；若是死了，就結出許多粒子來。約翰福音12章24節。我哋呢啲愛書嘅人，愛慕屬靈知識嘅人，必須學習新嘅功課，就係慢慢領會大自然嘅語言。梅頓喺加入熙篤會之前，只專注於內心世界、生命嘅旅程，幾乎無暇顧及上帝喺大自然中嘅臨在。雖然梅頓喺城市中難以體驗大自然嘅諸般喜悅，但佢某次與朋友喺郊區嘅小屋度假，大自然開始對佢說話，佢亦都開始領會一種不曾喺書本見過嘅語言。梅頓嘅注意力從書頁轉到樹木同埋天空去，佢喺自傳中咁樣講：那是一個涼快的夏天黃昏，我把書放在大腿上，看着遠處從山谷沿路開來的汽車燈光，我又凝望黑暗中的山丘樹影，還有山後在東方天空漸次出現的星星。我心中突然響起，回響着拉丁聖經通俗本姆加大譯本嘅一句說話，就係、他造北斗、參星、昂星並南方的麥宮。其後喺肯德基山間隱修院居住多年後，梅頓變得樂於親近大自然，大自然亦都滋潤佢嘅禱告生活。佢嘅禱告變得越來越自然，也越來越能建立佢自己嘅生命。喺渴求更有規律嘅生活方式之外，佢益發懂得欣賞大自然嘅美，對周遭環境更感逍遙自在。梅頓少咗壓力、焦慮、慾望、煩躁。佢身處嘅自然環境，佢以前竟然不曾留意，讓佢睇到一種波瀾壯闊嘅美，亦都係上帝世界嘅更大嘅圖畫。聖經講：我觀看你指頭所造的天，並你所陳設的月亮星宿，便說：人算什麼？你竟眷顧他；世人算什麼？你竟眷顧他。耶和華啊，我們的主啊，你的名在全地何其美！詩篇8篇3、4、9節。若我哋只係照自己嘅需要，唔理佢係真定假，佢跟樹林、河川、山巒、田野、海洋打交道，大自然就係隱晦難明，不會向你透露佢真實嘅存有。如果一棵樹不過只係未做出嚟嘅一張凳，佢就唔會話俾你聽成長係乜嘢。如果一條河不過只係一個工業廢料嘅排污渠，佢就唔會告訴你流動係咩意思。如果一朵花不過係人工裝飾嘅範本，佢就唔會話俾你聽乜嘢係生命嘅純樸之美。一個向來困難，如今迫在眉睫嘅任務，就係讓人知道大自然唔係上台征服嘅財產，而係必須尊重、珍惜、感恩嘅禮物。唯有當我哋懂得向我哋賴以為家嘅河川、海洋、山丘、峻嶺致以深深嘅敬意，佢哋需要變得清澈易懂，向人啟示真實嘅意義。如果我哋唔專心、唔耐心聽取上帝嘅隱密嘅言語，大自然嘅一切大秘密就始終係隱而不宣。大自然渴望我哋辨明一個佢所指向嘅偉大故事，就係上帝嘅愛，與我哋共生嘅動植物，教導我哋認識出生、長大、成熟、死亡，認識溫柔愛護嘅需要，認識忍耐與盼望嘅重要。更有甚者，水、油、餅、酒，佢哋嘅特質都指向背後一個宏大嘅故事，就係再創造嘅故事。食物與飲料、山巒與河川、海洋與天空，全都變得清澈易懂。當人眼能見到、耳能聽到聖靈所說嘅話，大自然就會向人揭示自己。更新受造物嘅呼召，我終於開始明白，一切受造物都歸屬造物主，而且安泊在主嘅懷裡。還有那些將來與主坐席相交嘅人，必須先聆聽禮讚大自然嘅樂聲，並為他人益處致力於演繹。海洋、山巒、森林、沙漠、樹木、動植物、日、月、星，以至一切銀河系，都係上帝嘅受造物。切望更新嘅日子嚟到。羅馬書8章20到21節。
我哋諗到呢一度，不禁會敬畏讚歎上帝嘅榮美，還有上帝全備救贖大功，喺患難中等候拯救，不僅有我哋人類，事實上一切受造物與我哋一同嘆息勞苦，渴望獲得完全嘅自由。從呢個意義嚟睇呢，我哋不僅與世上所有人係弟兄姊妹，其實亦都跟一切受造物係弟兄姊妹。對啊，我哋要敬愛緩步小麥嘅田，雪白海海嘅山，怒哮嘅大海，野豬、牲畜、大紅杉、小雛菊，一切受造物與我哋一樣，同屬上帝嘅大家庭。當我哋相信我哋嘅終極召命與歸宿，不僅關乎自己，關乎人類，也關乎一切受造物，呢一切一個整全嘅實存，我哋就能睇見上帝喺你我生命中嘅異象係何其宏偉壯觀。上帝兒女嘅整全自由要與全地共享，我哋復活生命中全然嘅更新，亦都包括宇宙嘅更新。呢個係上帝藉着基督而成嘅救贖大功之大異象。呢個係以賽亞關於攞和平國度嘅異象。豺狼必與羊羔同食，獅子必吃草與牛一樣。在我聖山的遍處，這一切都不傷人，不害物。這是耶和華說的。以賽亞書65章25節。我哋要竭力畫出呢一個異象，真正明辨，驅使我哋積極投入上帝所賜嘅大召命。只有我一人辨明上帝為我一生命定嘅旨意，呢個唔係終點。我必須辨明上帝為我一生所命定嘅旨意，乃是一幅更大圖畫裏嘅微小卻重要部分。呢一幅更大嘅圖畫就係上帝嘅大召命，即救贖並更新全地一切。因此，古往今來嘅聖徒先知為咗追尋生命嘅隱密意義，總係盡量靠近大自然居住。6世紀嘅聖本篤將佢嘅群體遷到卡西諾山之巔。12世紀嘅聖方濟各稱呼日月為太陽兄弟姊妹、月亮姊妹，又以動物為家庭成員。11世紀嘅聖博洛退居到崎嶇陡峭嘅阿爾卑斯山。20世紀嘅梅頓住喺肯德基州嘅丘陵間。還有本篤會嘅修士在當世選擇新澤西密西哥州峽谷嘅渺無人煙之處興建隱修院。時至今日許多年輕人離開城市，走到郊外，藉著聆聽大自然嘅聲音，尋找內心平安。大自然的確會說話，雀鳥對聖方濟各說話，樹木對美洲土著說話，河流對悉達多即係釋迦牟尼說話，繁星對梅頓說話。我們越靠近大自然，越能觸及生命嘅精義。我哋喺西方基督教信仰土壤成長嘅人，可以向美洲土著學習嘅功課太多啦。譬如聽取河啦、樹啦、鳥啦、花嘅聲音，佢哋不斷告訴我哋生命境況嘅真相。我哋嘅美，我哋終有一死。有一位溫圖印第安人說得好：白人從不關心土地、鹿、熊或其他，我們印第安人會殺生，但會吃固精綱。我們挖了根，會在旁邊鑽小洞。我們將橡實和松果從樹上搖下來。我們不會砍樹，只用枯木。白人卻將土地翻鬆，將樹連根拔起，將一切殺乾。樹木說：住手，我好痛，不要傷害我。但他們將樹砍下、斬開，土地精靈痛恨他們。印第安人永不傷害任何東西，白人卻滅絕一切。美洲嘅土著睇住自己係大自然嘅一部分，係一切受造物嘅弟兄姊妹。佢哋嘅藝術服貼大自然，佢哋嘅面具係人面獸面嘅匯合，佢哋嘅陶器以植物為模型。佢哋以大自然為師，模仿受造物嘅形式，做出各樣嘅形狀。土地係上帝嘅身體，佢哋懂得聆聽上帝身體嘅教誨。當我哋嘅心對大自然嘅心聲開通，就會聽到一個世界嘅聲音。喺呢個世界，人類同大自然都找到自己嘅樣式。如果能夠察覺身邊各樣嘅聲音，對萬有創造主益加敬畏，就更能夠真心照管一切受造物。眾生在大自然，就像紅寶石嵌在黃金指環。親愛嘅主，你係上帝嘅道，一切受造物都藉你而生出。河流、樹木、高山低谷、鳥兒、馬兒、小麥、玉米、太陽、星辰、雨露、雷暴，當然還有人類，男與女、老與幼、黑與白、黃與紅、農夫與教師、修士與商家。主啊，一切受造物中都有你的蹤影，為一切存有的美，我感謝你。最後明辨嘅操練：第一，與耶穌在地上同行。試下開車到一條泥路上，走出車子，踏上塵土，效法耶穌昔日所行。
從馬可福音4章選一個比喻念出來，聽上帝藉着聖經呢本書及大自然之書要你對講乜嘢呢？同時讀呢兩本書對你操練明辨有何影響？與單單讀其中一本書有何不同？第二，與朋友在林間同行，選擇一條路徑，計劃行程，尋找大自然嘅美，盡少交談，保持安靜，觀察投入你所見所聞，全心飲於受造物之泉，嘗嘗主恩嘅滋味，便知道它是美善。第三，聆聽天堂和大自然嘅歌聲，或獨自一人，或結伴同行，親大自然，大聲念出以賽亞書55章12節：你們必歡歡喜喜而出來，平平安安蒙引導，大山小山必在你們面前發聲歌唱，田野的樹木也都拍掌。當聆聽大自然嘅樂聲，你們察覺到樹木嘅歌聲嗎？與樹木同拍掌，與諸山同跳舞，對你是什麼一回事呢？你覺得這很自然，還是很勉強呢？反思你與受造世界嘅關係，你會將太陽星星視作你嘅弟兄姊妹嗎？你會看自己是上帝救贖一切受造之物大功的一部分嗎？關於你喺上帝救贖計劃中嘅位置與角色，上帝會告訴你什麼呢？這種全景式嘅觀點是否為你增添咗一個視覺，有助你辨明上帝在你生命中嘅作為？好，今日分享到呢度，多謝大家。